โอเค มาอีหล่าน้อยแต่งตัวจังสิขายนำดอก ใส่ชุดผ้าฝ้ายผ้าไหมมาบ่มื้อนี้ เอฟซีดิ ชุดไทยมาบ่ ได้ชุดอะไรมา ชมพู เอ้า ทักทายบิณฑบาตนี่บ่ ที่หา แหม่ บัดนี้เพี้ยนแล้วบ่ ธิดาลาวขึ้นทุ่มครึ่ง กับพ่อครูลง 3 ทุ่ม แม่นบ่ ธิดาลาวทุ่มครึ่งถึง 3 ทุ่ม จบ หมอลำบอย 3 ทุ่มเป็นต้นไป บ้านต้นใดบ้าน บ่ได้ลง สวัสดีค่ะ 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 ผู้ใดน้อยดีดี อันลงก็คือตี 5 ธิดาลาวถึงแล้วหน้างาน ได้พบหมอลำบอย ป๊าดโธ่ สคริปต์ธิดาลาว คือมายาวกระดักกระดอ 3 ชั่วโมง ท่านผู้ชม เอฟซี แฟนคลับ ทักทายสวัสดี เอฟซี แฟนคลับที่เคารพและนับถือเป็นอย่างสูง บ่คิดบ่ฝันว่าในงานคืนนี้ จากที่เดิมเป็นงานฮับเชิญของพ่อครูศรีวิไล แต่เป็นไปได้จั่งใด ลูกสาวธิดาลาวกลายเป็นคนสำคัญไปซะงั้น ท่านผู้ชม เอฟซี แฟนคลับ ดังที่ทุกคนเห็นอยู่ในต้นคลิปนั่นแหละ เป็นคลิปสั้นๆ ไปฮอดหน้างานปุ๊บ พ่อครูศรีวิไลก็พาไปทักทายกับหมอลำบอย ได้ไปถ่ายรูปกัน กะส่ำเป็นพ่อของธิดาลาวคนหนึ่ง ท่านผู้ชมเนาะ นอกจากหมอลำบอยแล้วก็ยังมีเอฟซี แฟนคลับคนอื่นๆ ก็มาขอถ่ายรูป ขอจับมือถือแขนน้องธิดาลาวตามปกติ หลังจากนั้นพวกเจ้าฮู้บ่ หมอลำบอยกางตาตาราง หรือว่ากางสคริปต์ออกมา ปกตินี่น้องธิดาลาวไปงานใดนี่ก็จะได้ขึ้นก่อนหมู่เด้ ก็จะได้ขึ้นก่อนหมู่ จะได้ขึ้นในช่วงนี้แหละ ช่วง 6 โมงนี่แหละ ช่วง 6 โมง 6 โมงครึ่งนี่แหละเนาะ ว่าซั่นเด้ แต่งานนี้พิเศษว่าซั่น ว่าขึ้น 1 ทุ่มครึ่ง 1 ทุ่มครึ่งนี่จักโมง 7 โมงครึ่งบ่ 1 ทุ่มครึ่ง แล้วไปลง 3 ทุ่ม ป๊าดโธ่ ธิดาลาว มันแม่นอยู่บ่ 2 ชั่วโมงครึ่งติ ป๊าด ธิดาลาวเฮ็ดจั่งใด จะเอาเพลงใสมาฮ้องเนาะ ฮ้องจักเพลงเนาะ เพลงหนึ่งเอาตีรวมๆ ไว้ 4 นาที 4 นาที ชั่วโมงหนึ่งมันก็มีอยู่ 60 นาที ปัดโธ่ มันต้องได้ใช้จักเพลงชั่วโมงหนึ่ง ท่านผู้ชม เอฟซี แฟนคลับ คันถ้าน้องธิดาลาวผ่านงานนี้ไปได้ ข้อยว่ามาตรฐานเลิศขึ้นไปอีกตื่ม เก่งขึ้นไปอีกตื่ม ต้องยกให้เลย ต้องยกโป้ให้เพิ่นเลยเนาะ เฮ้ย หมอลำบอยจัดให้ แต่ว่าข้อยบ่ฮู้เด้ออันน่ะ วงนี่เป็นวงของหมอลำบอยบ่ หรือว่าจั่งใด หรือว่าหมอลำบอยก็ฮับเชิญมาตื่มบ่ คือว่าได้ยินว่าหมอลำบอยก็เป็นวงหมอลำซิ่งตั๊วเนาะ เออ เพิ่นก็ได้ขึ้นเวทีได๋ น้องธิดาลาวก่อน แล้วแม่นผู้ใดต่อไปเกาะ แล้วแม่นหมอลำบอยบ่ หรือว่าพ่อครูศรีวิไลก่อน พ่อครูศรีวิไลละลงปุ๊บว่าซั่น ส่วนสิฮอดบ้านตี 5 พอดีว่าซั่นเด้ เพราะน้องธิดาลาวนี่ 1 ทุ่มครึ่งจนไปฮอด 3 ทุ่ม 3 ทุ่ม พ่อครูศรีวิไล 4 ทุ่มบ่ 5 ทุ่ม ปาดโธ่ ท่านผู้ชม เอฟซี แฟนคลับ สุดยอดเลยหมอลำบอย ข้อยคิดว่างานนี้จะเป็นทั้งพ่อหมอลำบอยเพิ่นติดต่อมาบ่ เพิ่นประสานงานมาหาพ่อครูศรีวิไลบ่ หรือว่าจั่งใด หรือว่าเป็นวงของเพิ่นเองบ่เนาะ ก็ฝากเอฟซี แฟนคลับของน้องธิดาลาว พากันเนาะ พากันคอมเมนต์มาหลายๆ เนาะ บอกให้เจบ่าวลาวเข้าใจเด้อ คอมเมนต์มาหลายๆ โลดทุกคนเอ้ย ทุกท่านเอ้ยเนาะ คอมเมนต์มา เพราะว่าเฮาก็บ่ฮู้เด้ เฮาก็เคยได้ยินแต่ว่าหมอลำบอย หมอลำบอย เพิ่นก็เคยไปให้มาลัยน้องธิดาลาวเป็นพันพู้นเด้ อยู่ที่ตอนนั้นวงเสียงวิหคบ่ ตอนนั้นเนาะ เออ ไปช่วยงานวงเสียงวิหคตอนนั้นน่ะ เพิ่นก็เอาให้เป็นพันพู้นน่ะ ทุกคนเอ้ยเนาะ แล้วมื้อนี้นี่ต่างฝ่ายต่างมาทำภาระหน้าที่คือกัน มาขึ้นเวที มาพบมาพ้อมาเจอกัน เอ้า งานนี้จักไผสิเอามาลัยให้ไผ จักไผสิเอาทิปให้ไผเด้อ ท่านผู้ชม เอฟซี แฟนคลับเนาะ อันนี้คือขนาดเบิ่งสคริปต์ เอฟซี แฟนคลับ เฮาก็ยังรู้สึกตื่นเต้นแล้ว ตื่นเต้น คือสำหรับเจบ่าวลาวนี่สุดๆ ที่จะตื่นเต้นเลยเฮ้ย บ่คิดบ่ฝันว่าจะขนาดนี้ ท่านผู้ชม และพ่อๆ แม่ๆ คนอื่นก็ต้องตื่นเต้นคือกันแหละ 2 ชั่วโมงครึ่งน่ะ บ่ตื่นเต้นสิให้ไปอยู่ไส ทุกคนเอ้ย เออ แล้วสิให้ไปอยู่ไส มันเป็นไปได้อะ คันว่าน้องฮักแพง บ่แม่น น้อง น้องธิดาลาวฮ้องนี่ 2 ชั่วโมงครึ่งนี่ก็ฟาดไปจัก 10 15 เพลงหรือว่า 20 เพลงพุ้นแหล้ว เอาจัก 15 เพลงอย่างน้อยๆ ป๊า คันว่าน้องธิดาลาวได้รับโอกาสยาวขนาดนี้นะ โห ก็ถือว่าเป็นงานหนัก แต่คันถ้าน้องผ่านสมรภูมิตัวนี้ไปได้ ถ้าธิดาลาวผ่านสมรภูมิตัวนี้ไปได้ ข้อยมั่นใจเลยว่า น้องจะไปยืนอยู่บนเวทีใหญ่แบบองอาจกล้าหาญ แบบที่พ่อภูหายห่วง บ่ต้องเป็นห่วงเป็นใย ถ้าผ่าน 2 ชั่วโมงครึ่งมื้อนี้แล้วเนาะ หรือว่าข้อยฟังผิดบ่ทุกคน เดี๋ยวข้อยสิเปิดฟังอีกดู เปิดฟังอีกตื่มก่อนดู เบิ่งเด้อ เบิ่งเด้อ ธิดาลาวขึ้นทุ่มครึ่ง ธิดาลาวก็บอกเพิ่นว่าธิดาลาวทุ่มครึ่งถึง 3 ทุ่มคือจบ เนี่ย หมอลำบอย ธิดาลาวทุ่มครึ่งถึง 3 ทุ่มว่าซั่น มันแม่นอยู่บ่ทุกคน เออ ทุ่มครึ่ง 19 21 โอ้ แม่นแท้โอ้ ทุ่มครึ่งแม่นตอน 7 โมงแลง 9 โมงแล้วแม่นธิดาลาวลง ป๊าด โถ โถ สุดยอด เวทีนี้ปล่อยเวลาให้ธิดาลาวเต็มที่เลย จะเฮ็ดแนวใดก็เฮ็ด จะเต้นจะดีด จะนั่งจะนอน ฮ้องแนวใดก็เฮ็ดโลด ความสามารถจกออกมามื้อนี้น่ะ บ่แน่อาจจะได้มาลัยหน้าเวทีเต็มกำมือเต็มกะตาก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับ เฮ้ย ผู้ใดเป็นผู้จัด ผู้ใดเป็นผู้เรียกมา อยากขอขอบบุญขอบคุณเด้ ท่านผู้ชมเอ้ย ความจริงแล้วพ่อภูศรีวิไลเป็นศิลปินรับเชิญในงานนี้ แต่น้องธิดาลาวดันโดดเด่นกว่าหมู่ ได้ขึ้นหลายกว่าหมู่ งานนี้ ดาวเด่น ดาวเด่นเวทีน้อย ขอใช้คำนี้ซะเนาะ น่าจะเป็นเวทีของหมอลำซิ่ง ทุกคน ของหมอลำซิ่ง ยังบ่ทันเป็นดาวเด่นของหมอลำ ของเวทีหมอลำวงใหญ่เทื่อ เฮาต้องยอมรับเนาะ อันนี้เป็นดาวเด่นของหมอลำวงน้อย ของหมอลำซิ่งไปสาก่อนเนาะ ปีหน้าฟ้าใหม่หรืออีก 2-3 ปี ชั่วโมงบินเก่งกล้าสามารถ มีชื่อมีเสียงกว่านี้ ค่อยไปเป็นดาวเด่นดาวดัง อยู่บนเวทีใหญ่ก็แล้วกัน FC แฟนคลับเนาะ เอ้า ก็ขอฝากฟังคลิปนี้เอาไว้ส่ำนี้แล้ว มารายงานความคืบหน้าให้บรรดา FC แฟนคลับของน้องธิดาลาวได้รับได้ฮู้นำกัน ปัจจุบันนี้ธิดาลาวไปไสมาไส คนฮักคนหอม คนนับหน้าถือตา คนฮู้จักหลายหลายเลยล่ะ ท่านผู้ชมเนาะ คลิปนี้ก็ฝากไว้ ไผมีคำคิดคำเห็น มีคำตำหนิติชมก็ฝากคอมเมนต์มาใต้คอมเมนต์ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี